กิณกะแห่งธรรมะ เป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ อาตมา พระครูอาทรวิสุทธิคุณ หรือบุญตันปริสุทโธ เจ้าอาวาสวัดหนองตอง ตำบลหนองตอง อำเภอหางดง จังหวัดเจียงใหม่ ปัจจุบันนี้ก็ยังดำรงอยู่เป๋นเจ้าคณะอำเภอหางดง ก่อนอื่นนั้นเอามาไหว้พระสวดมนต์เพื่อเป๋นมงคล และถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ตั้งใจ๋ว่าพร้อมกั๋นเน่อ ญาติโยมเน่อ ว่าพร้อมๆ กั๋นไป อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะสัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะสัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินัสสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สะมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สัมปะทักขะตา ภาวิตา พะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฑฒาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธคุณ ธรรมคุณ สังฆคุณ พุทธมนต์อันศักดิ์สิทธิ์ ตี้อาตมา ตั้งจิต ขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านจงทรงหายจากอาการพระประชวร การเจ็บไข้ได้ป่วย ขอให้หายเป็นปกติดี ขอพระองค์มีพระสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม มีพระทรงพระชนมายุได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุตักเตือนบอกว่าระวัง 19 20 21 หรือมากกว่านั้น จะเกิดฝนตกอย่างรุนแรง ลมก็แฮง น้ำก็จะท่วม หลายจังหวัดตวยกั๋น เปิ้นบ่ได้ประกาศจังหวัดเจียงใหม่เฮ้ย แต่แมะแมะละปูนนี่ ก็ยังว่านะ ละปูนเจียงใหม่ก็ใก้กั๋นตวยเนาะ บ่ออกไม่ออกหลายตี้ละ ฝนตกหนัก น้ำมาแรง ก๋ำแปงวัดตังจังหวัดอุทัยจ๋นปอพัง แต่ว่านี้ญาติโยม ตั้งแต่เจ๊ามาเถิงปัจจุบัน แถวหนองตองและใก้เคียงใก้ชิด ใต้เหนือตกออก สักต๋อนบ่ายเนี่ยนะ ต๋อนบ่ายฝนลงบะ บะ บะ แล้วก็หยุด ก็ยังฮ้อนอบอ้าวอยู่ เอ๊ะ แปลกเนาะ ฝนตกแทนตี้จะเริ่มหนาว แต๊ๆ ก็บ่หนาว ยังฮ้อนอยู่ ลมก็มีนิดหน่อย ไม่แรงสักเท่าไหร่เลย ก็ออกไม่ออกญาติโยม อุณหภูมิเนี่ย 34 ปัจจุบันนี้ 20 องศา พี่น้องญาติโยม เรื่องดินฟ้าอากาศก็เป๋นเรื่องตี้ควรจะต้องติดต๋าม เฮาจะได้เตรียมพร้อมแก้ปัญหาตี้มันจะเกิดขึ้น จะไปว่า หมดละ หมดละ เป๋นหยัง เป๋นหยัง สบายมาก ถ้ากึ๊ดอย่างอั้นนี่สบายแต๊ ถ้ามันมาแต๊ก็เดือดร้อนแต๊ พี่น้องบางตี้น้ำยังขังอยู่ บางตี้ก็เอาขี้เปอะยังบ่เสี้ยงเต๊อะ บางตี้ก็บอกว่าเรียบร้อยละ ตุ๊ลุง มีปัญหาละ เออ โจคดีเน่อ อยู่ดีมีสุขเน่อ ป้อออกแม่ออก โยมตังหลาย ตะวานี้อยู่วัดวันค่ำ แต่ต๋อนเจ๊าบ่อยู่เนาะ ต๋อนเจ๊าไปเจริญพุทธมนต์สืบอุราชะตา งานฉลองปริญญาและวันเกิด ของคุณโยมเขาตี้บ้านศาลา ตำบลน้ำแพร่ อำเภอหางดง เจียงใหม่ วัดศาลานะก็น้ำท่วมหรอก แต่ก็แห้งแล้วนะ เจอสองสามครั้ง ก็ฉันเบญตี้หั้นก็กลับวัดมาสักบึดสักเมื่อก็ฝนตกดังตี้กล่าว ตกค่ำตกเย็นมาก็บ่ได้ไปไหน กิจหน้าตี้ของตุ๊เจ้านั้นน่ะ เปิ้นนิมนต์ก็ไป เขาบ่นิมนต์ก็ไปไม่ได้ ก็ประพฤติปฏิบัติต๋ามวัด ต๋ามกฎ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ พิธีเทวาภิเษก วันปิยมหาราชรัชกาลที่ 5 วัดดอนจั่น อำเภอเมือง จังหวัดเชียงใหม่ เชิญร่วมพิธีทำบุญตักบาตร สืบชะตา พิธีพุทธาภิเษก ตะกรุดดินเผาปีที่ 5 และพระรอดดินเผาปีที่ 1 วันพุธที่ 23 ตุลาคม พุทธศักราช 2567 วันที่ 21 ถึง 22 ตุลาคม 2567 วัดรับบริจาคดอกกุหลาบแดง ขาว ชมพูจำนวนมาก วันที่ 22 ตุลาคม 2567 นำเอาดอกกุหลาบจัดถวายที่วิหาร ร.5 วันที่ 23 ตุลาคม 2567 รับบริจาคโรงทานตลอดทั้งวัน วันที่ 23 ตุลาคม 2567 ที่ 1 ติดต่อวัดดอนจั่น โทร 053 240 184 กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดว่า ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ แต่ทีนี้ญาติโยมเปิ้นบ่กิ๋น เปิ้นก็มีโอกาสฆ่าสัตว์ตัดชีวิตอะหยัง เรียกว่ารักษาศีลข้อหนึ่งนะ บริสุทธิ์ บุญกุศลสร้างไว้จาตินี้ จาติหน้าภพหน้าระหว่างเฮากับโยมตังหลายท่านเหล่านั้น เปิ้นบ่กิ๋นเนื้อกิ๋นสัตว์ เปิ้นก็มีโอกาสฆ่า บางคนเฮากิ๋น เฮามีโอกาสฆ่า บาปกรรมเฮาก็ย่อมจะมีนักกว่าเปิ้น อย่างเฮาเป๋นตุ๊เจ้านี่ก็ บ่ใจ้แป๋งดีตั๋วเก่านะ เฮาบ่ฮู้ เฮาบ่หัน ไก่ตั๋วนั้น หมูตั๋วนั้น ควายตั๋วนั้น มาจากไหนบ่ฮู้ เปิ้นห่อนึ่งมาส่ง เฮาก็ฉันนั่นนะ ตึงบ่ได้บอก ตึงบ่ได้ถามหรอก แม่นก่อ ฉะนั้นญาติโยมคนนี้ปะกั๋น ตี้วัดเจดีย์แม่ครัวสันทราย แล้วก็วันนี้วัดคันธรสป่าซางบ้านแมะกั๋นเนี่ย ตุ๊เจ้าหลวงก็ลุกจากหนองตองนี้ไป ก็จะตานแตนก๋วยสลากอีกอะ ก็ทำไปเต๊อะ ทำบุญทำกุศลไปเต๊อะ ญาติโยมต๋ามฐานะต๋ามสภาพ แต่ทำแล้วอย่าให้เป๋นทุกข์ อย่าไปหื้อเป๋นตุ๊กข์ แต่ว่าก็อู้เรื่องตุ๊กข์ วันนี้ก็เอาเข้าเรื่องตุ๊กข์แหมหน่อย ตุ๊กข์เหนื่อยยากลำบากก๋ายลำบากใจ๋เนาะ ป๋ายปอน้ำมาท่วม ของกิ๋นก็แปง ก้าแฮงก็สูง อย่ามาตุ๊กแต๊ตุ๊กว่า ตุ๊กเปื้อเซาะว่าหากิ๋น ตุ๊กเพราะหาก๋านเลี้ยงชีพเป๋นประจ๋ำทุกวัน ญาติโยม ก็บ่ต้องไปซีเรียสกับมัน เฮาก็เซาะแสวงหาต๋ามหน้าตี้ของเฮา แต่ขอเมตต๋า พอใจ๋สิ่งตี้ได้ สิ่งตี้มี สิ่งตี้เกิด แต่ต้องขยัน จะไปขี้คร้านเกียจคร้าน เพราะความขี้คร้านเป๋นตางความหายนะ เฮาบ่ฮิบ่หา เฮาจะไปได้กิ๋นแล้ววะ จะไปได้นุ่งได้ห่ม เจ็บไข้ได้ป่วย เอาสตางค์ตี้ไหนมารักษา ไปหาหมอหายูกหายา อันนี้มันก็เป๋นตุ๊กข์นะเนาะ ก็เรียกว่าอาหารปริยกถะตุ๊กข์ ตุ๊กข์ด้วยอาหารก๋านกิ๋น ก๋านเลี้ยงชีพ ขอเมตต๋าโยมอยู่ด้วยกั๋น จะไปเดือด จะไปดาน จะไปใจ๊โมหะ โทสะ โขดเกลียดกั๋น ทะเลาะวิวาทกั๋น เถิงวันนี้คนเฮาเป๋นตุ๊กข์อย่างอี้นักในสังคม ผิดเถียงกั๋น ทะเลาะวิวาทกั๋น เตื้อผัวก็ผิดกับเมีย เมียก็ผิดกับผัว ป้อแม่ผิดกับลูกเต้า ลูกเต้าผิดกับป้อแม่ ตุ๊เจ้าพระเณรผิดกับตุ๊หลวง ตุ๊หลวงผิดกับตุ๊เจ้าพระเณร กึ๊ดไปแล้วบ่ได้หยังมาสักอย่าง มีแต่ความตุ๊กข์ ความชอกช้ำในชีวิต ความเศร้าโศกในชีวิต ความกึ๊ดความหันบ่ตรงกั๋นก็ทำหื้อเกิดตุ๊กข์ อย่างยุคปัจจุบันเนี่ย ข่าวตี้ลงทีวีเนี่ยนะ โยมผ่อเต๊อะ มันฟัดกั๋นไปฟัดกั๋นมา กูว่ามึง มึงว่ากู ความกึ๊ดหันเนี่ยมันจะบ่ตรงกั๋น คนตี้มีความกึ๊ดหันตรงกั๋นก็ว่าฝ่ายนั้นดีถูกต้อง ความกึ๊ดหันบ่ตรง บ่ชอบใจ๋เฮาก็ว่าบ่ถูก ก็มีหมู่ตี้จะเป๋นหมู่เดียวกั๋น มันก็เลยก๋ายเป๋นตุ๊กข์ แต่ว่าวันซืนนี้ก็ปะตึงคฤหัสถ์จาวบ้านตุ๊เจ้าเขาก็ถามว่าหลวงป้อกึ๊ดจาใดเรื่องต่างๆ โอ้ มันบ่ใจ้เรื่องของเฮาอะ เกิดตี้ไหนตี้เบ่าบ่ฮู้จักเขา บ่ได้ใก้ชิดเขา เขาก็บ่ได้เลี้ยงข้าวสักคาบสักมื้อ เอาจะมาวัดสักเตื้อ บ่กึ๊ด ดูก็ดูไป ฟังก็ฟังไป แต่มาลกสมอง บ่ต้องไปซีเรียสกับมันเรื่องเหล่านี้ เรื่องของมนุษย์ อาตมาก็จะตอบไปว่าทุกอย่างมันเป๋นเรื่องของมนุษย์ ความกึ๊ดความหัน มันย่อมจะแตกต่างกั๋นญาติโยม มันจะบ่ตรงกั๋น ขนาดตั๋วเก่ายังแย้งตั๋วเก่าอะ สมมุติเนาะ ครั้งแรกกึ๊ดจะไปกาดแต๊ๆ เอาเข้าๆ ไปดีจ๊า ไปดีจ๊า ไปกะ ไปยังมากิ๋น เอ ก็เดี๋ยวฝนจะตกนะ ไป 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 เนี่ย ขัดแย้งกั๋นโลด ขนาดใจ๋ตั๋วเอง ความกึ๊ดตั๋วเองยังขัดแย้งกั๋น ก็เดี๋ยวคนตี้สองตี้สามเอิ้นเสียละ ไหนว่าจะไปกาดยังบ่ไป ก็จะฝากอะหยังสักหน้อย ก็บ่ไปอะ โอ๊ย บ่ใค่ไปแล้วนะ โอ้ ยังอู้ในมีหั้น เอากั๋นละ ขัดแย้งกั๋น ต้นสายปลายเหตุก็มาจากความกึ๊ดของเฮาแย้งตั๋วเก่า ลามปามไปขัดแย้งตังนอกโดย เป๋นเรื่องเป๋นราวนะ ก๋านทะเลาะวิวาทกั๋นเนี่ย ทำหื้อแตกแยก แตกความสามัคคี ญาติโยม ดีชั่วเป๋นของแต่ละบุคคล ตุ๊เจ้ากล่าวไว้เสมอว่า ทำกรรมดีก็ได้รับผลดีตอบ ทำไม่ดีก็ได้รับผลไม่ดีตอบ เป๋นจาใดสังคมมันจึงเป๋นจานี้ เพราะมันห่างเหินเรื่องศีลเรื่องธรรม บางท่านบางคนก็หลงว่าตั๋วเองเนี่ยคงจะเป๋นอย่างอั้นอย่างอี้สำเร็จละ หลงตั๋วเก่า เรื่องความโลภ ความโกรธ และความหลง มันมีเหมือนกั๋นหมด ว่าอาตมา ว่าญาติโยม ว่าพระสงฆ์องค์เจ้ารูปไหนต๋นใด โยมคนไหนก็ได้ มีเหมือนกั๋นหมด แต่ใผจะมีนักมีน้อย ใผจะดับได้มากกว่ากั๋น ไฟแห่งความโลภ ไฟแห่งความโกรธ ไฟแห่งความหลง มันลุกโจโล่โจโล่ ใผสามารถดับตันได้ก่อนกั๋น บ่หื้อมันลามปามไป อยู่ตี้จิต เฮาเข้มแข็งขนาดไหน ตั้งมั่นขนาดไหน เมื่อจิตเข้มแข็งตั้งมั่น สามารถเอาชนะสิ่งเหล่านี้ได้ แต่ต้องมีสติและปัญญาคอยควบคุมอยู่ตลอดเวลา ฉะนั้นก๋านผิดก๋านเถียงทะเลาะวิวาทกั๋นนะ บ่ดีเลยญาติโยม ทำหื้อเกิดตุ๊กข์ มีครอบครัวก็ตุ๊กข์ตึงครอบครัว ในหมู่บ้านไหนวิวาทกั๋นบ่อยก็ตุ๊กข์ตึงหมู่บ้าน ตุ๊กข์ตึงตำบล ตุ๊กข์ตึงจังหวัด ตุ๊กข์ระดับประเทศก็มี ตุ๊กข์ทั่วโลก เพราะความกึ๊ดหันนั่นน่ะ วิวาทะต่อกั๋นนั่นน่ะ มันทำหื้อเกิดตุ๊กข์เน่อ ฉะนั้นญาติโยมปฏิบัติไปต๋ามศีลต๋ามธรรมนั้นเน่อ มีศีลเหีย มีธรรมะเหีย โอ้ พอละ มีสุขละญาติโยม ใผจะ จะอย่างใดก็จ้างเขา แก้ได้ก็แก้ แก้บ่ได้ก็ปล่อยไป กรรมเวรของใผของมัน พระเจ้าก็กึ๊ดแค่นี้นะ เอาละ วันนี้ก็หันว่าเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร